대다산 평북 강개군 용립면에 있는 산 높이 1664m 대남백산, 고암산, 우남산 등과 함께 동쪽 낭림산맥으로부터 분개되어 강남산맥의 기부를 구성한다. 산에는 많은 능선이 뻗어 있으며 북쪽 사면에서는 동로강이 지류인 후지강이 서쪽 사면에서는 간북천이 발원하여 동로강으로 흘러든다. 또 북쪽에는 도마봉이 마주 보이고 남서쪽에는 광지암산이 있다. 구성, 낙은의 구석구석 여행 낭독, 글 읽어주는 강지식 들어주셔서 고맙습니다. 또 북쪽에는 류장 에 연 마ク 아 예 소 gerek 소 정신 것 다음 영상에서 만나요.